నర్సరావుపేట పట్టణంలోని A1 కన్వెన్షన్ హాల్లో పల్నాడు జిల్లా వైఎస్ఆర్సీపీ ప్లీనరీ సమావేశం ఘనంగా జరిగింది. ఈ కార్యక్రమంలో ముఖ్య అతిథులుగా పల్నాడు జిల్లా వైఎస్ఆర్సీపీ రీజనల్ కోఆర్డినేటర్ కొడాలి నాని, జిల్లా ఇన్ఛార్జి మంత్రి కారుమూరి వెంకట నాగేశ్వరరావు పాల్గొన్నారు. ఈ సందర్భంగా శాసనసభ్యులు డాక్టర్ గోపిరెడ్డి శ్రీనివాసరెడ్డి మాట్లాడుతూ ఎన్నికలకు ఇంకా 2 ఏళ్ల సమయం ఉన్నా కూడా ఇవాళ ప్రతి ఎమ్మెల్యే గడప గడపకు వెళ్తున్నామని, గడప గడపకు సంక్షేమం, గడప గడపలో సంతోషం స్పష్టంగా కనిపిస్తుందని అన్నారు. ఇదే ఉత్సాహంతో కార్యకర్తలందరూ కలిసి పనిచేస్తే 151 సీట్లతో ఘన విజయం సాధిస్తామని ధీమా వ్యక్తం చేశారు. సచ్చినా బతికినా వైసీపీలోనే ఉంటాం, జగన్ గారిని మళ్లీ ముఖ్యమంత్రిని చేసుకుంటామని తేల్చి చెప్పారు. గడప గడప దెబ్బకి టీడీపీ గ్రాఫ్ మరింత పడిపోయిందని విమర్శించారు. నేడు తెలుగుదేశంలో ఉన్న పేదలు కూడా టీడీపీకి ఓటు వేసేందుకు సిద్ధంగా ఉన్నారని స్పష్టం చేశారు. కార్యకర్తలు లేనిదే పార్టీ లేదని, రానున్న రోజుల్లో కార్యకర్తలు సంతోషంగా ఉండటానికి జగన్ ప్రణాళిక చేశారని వివరించారు. అలానే వెనుకొండ మున్సిపల్ చైర్మన్ మరియు సార్ జోహార్ వైఎస్ఆర్